ডাক মারের দে, বন্দা, সারা রাইত নাফরমানি গইল্যা, يا أيها الإنسان ما غرك بربك الكريم। ও যুবক, হন জিনিস্সানে তোঁয়ারে ঠেলিয়েরে লই যার গই দে, একামত দেদ্দে নয় নে ভাই, নামাজ চলেদ্দে নয় নে, হন জিনিস্সানে রাস্তা দি আঁডাইয়েরে তোঁয়ারে লই যার গই দে, কিয়ে ফাগল বানাই ফেলাইয়ে দে, এমন উগ্গুয়া দয়াময় রবত্তুন হন জিনিস্সানে তোঁয়ারে ধুকা দি ফেলাইয়ে দে? আল্লাহ হদ্দে, বন্দা, সারা রাইত্যা নাফরমানি গইল্যি, সারা রাইত্যা মোবাইলর মইধ্যে অশ্লীলতা বেগ্গিন চালি, রাতিয়া যেত্তে ঘুম যাইবল্লা গেইয়স, আঁই যদি উগ্গুয়া ফুকা মাকড় যদি এরে, উগ্গুয়া হষ্টদায়ক ফুকা যদি নাকদি ঢুকাই দি, হানদি ঢুকাই দি, তোর শান্তি হয়দিন বেগ্গিন যাইবো দে নয় নে? কিন্তু আমি আল্লাহ পাক পরওয়ারদিগারে আলম ফেরেশতা অলরে ডাক মারির, ও আমার ফেরেশতা, খবরদার, আঁর বন্দা সারা রাইত নাফরমানি গইল্যো, খবরদার, ইবা আঁর বন্দা, ইবা আঁর সুয়াইগ্যা নবীর উম্মত, খবরদার, ইবার ডিউটি তোঁয়ারা মিস ন গরিবা, রাতিয়া ইবারে পাহারাদারি গরো, হনো মুশা যেন নাকদি ন ঢুকে, হানদি ন ঢুকে, গালদি ন ঢুকে। আল্লাহ হদ্দে, বন্দা, তুই নাফরমানি গইল্যি, আঁই তোরে ফেরেশতা দিয়েরে পাহারাদারি গইল্যাম। আল্লাহ হদ্দে, বন্দা, সারা রাইত তুই গান বাজানা চালি, আঁই চাইলে উগ্গুয়া নিয়াস আটকাইয়েরে তোরে দুনিয়াত্তুন লই যাই গইত্তে ফাইত্তাম। কিন্তু না, ফেরেশতা অলে আইয়েরে আঁরে হদ্দে, ও আল্লাহ, অনর বন্দা ইবা হাটহাজারী এলাকার অমুক জাগাত মইধ্যে নাফরমানি গরি গিয়ে, গুনা লেহি ফেলাই। আল্লাহ বলে হইবো দে, না, না, ইত্তার ন লেহিস। আঁর বন্দা ইবা হয়তো শয়তানি ওয়াসওয়াসা ধুকাত ফরিয়েরে গরি গিয়ে দে, ইত্তার ন লেইক্যো। কিয়া? সামনে এশার নামাজর ফরে ইবায় তওবা গরি ফেলাইলে আবার লেইক্যো দে, ইন বুঝাই দিয়া ন ফরের নে? আল্লাহ বলে ফেরেশতা অলরে হয় দে, ইত্তার ন লেইক্যো। ইন আবার বুঝাই দিয়া ন ফরের নে? এশারত্তুর মইধ্যে বন্দা ইবা ন আইয়ে, ফেরেশতা অলে বলে আবার ডাক মারে, পরওয়ারদিগারে আলম, এশারত্তু যার গই দে তো ইবা খেলাত্তু ন উডের, ইবা মোবাইল ন ছাড়ের, ছক্কা খেলা ন এরের, ইবা ন আইয়ের তো। আল্লাহ হদ্দে, আরো অপেক্ষা গরো, আরো অপেক্ষা গরো, অইত্তারে ফজরত্তু আইবো, নইলে জোহরত্তু আইবো। এন গইত্তে গইত্তে এক্কান গুনার ফিছে 16 ঘন্টা ফইয্যন্ত অপেক্ষা গরাই, গুনা বলে আল্লায় লেইখতে ন দে দে। কিয়াল্লাই? বন্দার ফতি আল্লার বেশি দয়া, বন্দার ফতি আল্লার বেশি মহাব্বত। মায় ফোয়ারে যেদ্দুর দে ইত্তারে, তার চাইয়ে কুটি গুণ বেশি আল্লায় বন্দারে মহাব্বত গরে। তার চাইয়ে কুটি গুণ বেশি। আল্লায় ইয়ান হদ্দে, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ও বন্দা, তুঁই মনে গরি গিয়ো নাকি হনো হাম নাই দেই, অনর্থক, টার্গেটবিহীন, উদ্দেশ্য ছাড়া, বেকার, লকব, আঁই তোঁয়ারারে বানাইয়্যি এইল্যা মনে গরি গিয়ো নাকি? না, না, আমি আল্লাহ এক্কান মহৎ উদ্দেশ্য লই, এক্কান বড় উদ্দেশ্য লই, আঁই মানব জাতি এবং দানব জাতি, মানুষ এবং জিন জাতিরে আমি আল্লায় সৃষ্টি গরিগি। কিয়ল্লা গরিগি? وما خلقت الجن والإنس إلا ليعبدون। ও বন্দা, চাইস, তুই অইলি দে বন্দা, বন্দা হঅ দে ইবাত্তুন ফিকিরত সবসময় বন্দগি ইয়ান থাআ ফরিবো। আল্লাহ পাক পরওয়ারদিগারে আলম ন আছিলাম দেত্তুন বানাইয়্যে, বানাইয়্যে দে আছা, অনেক কিছু বানাইয়্যে। আল্লায় আঁরে এবং অনরে দরহাস্ত গরন ছাড়া আশরাফুল মখলুকাত মানুষ বানাইয়্যে। শুধু মানুষ বানাইয়্যে দে নয়, মানুষর ভিতর বিভিন্ন প্রকারর মানুষ আছে, ইহুদি, খ্রিস্টান, বেঈমান। আল্লায় মানুষ বানাইয়েরে আল্লাহ পাকে ইমানদার বানাইয়্যে। শুধু ইমানদার বানাইয়্যে দে নয়, এমন ইমানদার আল্লায় দরহাস্ত ছাড়া আঁরারে বানাইয়্যে দে, যেই ইমানদার জন্নতত যনর আগ ফইয্যন্ত পৃথিবীত আর হনো ইমানদার জন্নতত যাইত ফাইত্তো নয়। ইবা অইয়্যে দে উম্মতে মুহাম্মদিয়া বানাইয়্যে, সুবহানাল্লাহ। ما نبودیم تقاضا ما نبود، ما نبودیم تقاضا ما نبود، لطف تو نا گفتهٔ ما می‌شنود، آدمیت داده‌ای به زان مسلمان کرده‌ای، ای خدا قربان شوم، احسان بر احسان کرده‌ای، ای خدا قربان شوم، احسان بر احسان کرده‌ای. আল্লাহ হদ্দে বন্দা, দলে দলে যুগ যুগ ধরি আদম আলাইহিস সালাম অইতে মানুষ ফাটানির সিলসিলা শুরু গরিগি। তবে তবে আদমরে বানাই মত্তর দুনিয়াত ন ফাটাই, কেন গরিগি? মাঝখানে এক্কান জাগাত মইধ্যে তাইবল্লাই, অস্থায়ীভাবে কিছুদিন তাইবল্লাই আঁই স্থান দি, জাগা ইয়ান কি? দুনিয়া বলো। জন্নত। আদম আলাইহিস সালামরে বানাই মত্তর দুনিয়াত ফাটাই দিয়ে না? হডে ফাটাই আগে? বানাইয়ে দে হডিয়াল্লাই? দুনিয়াল্লাই। ফাটাইয়ে দে জন্নতত। বানাইয়ে দে এক জাগাল্লাই, মাঝখানে রাইক্যে কে আরেক জাগাত? হদ্দে রাইক্যে দে, কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত আদম সন্তানরে আসল বাড়ির ফরিচয় গরাই দিয়ে দে। সুবহানাল্লাহ। তইলে আঁরা বেগ্গুনর আসল বাড়ি হডে? জন্নতত। কেনে? আল্লায় আদম আলাইহিস সালাম এবং হাওয়া আলাইহাস সালামরে জন্নতত্তুন দুনিয়ার মইধ্যে ফাটাইয়ে দে ডাইরেক্ট সম্বোধন গরি, আঁরারে সম্বোধন গরিয়ে দে ইনডাইরেক্ট। এতাল্লাই ফাটাইবার সতি قلنا اهبطا منها جميعا ন হই কি হর? قلنا اهبطوا منها جميعا. আরবির মইধ্যে বচন তিন প্রকার, একল্লাই এক বচন, দুইয়ল্লাই দুই বচন, দুইয়ের অধিকল্লাই বহু বচন। বাংলা ইংরেজির মইধ্যে এক বচন, বহু বচন। তো আরবির মইধ্যে যেহেতু তিন বচন, দুইয়ল্লাই যেহেতু দুই বচন এক্সট্রা আছে, তো জন্নতত্তুন ফাটাইতে তো আদম হাওয়া দুইজনরে না, তই قلنا اهبطا হইলে তো অইতো, اهبطوا বহু বচন কিয়ল্লা হইয়ে? হদ্দে এই বহু বচন হইয়েরে আল্লাহ ইঙ্গিত দেদ্দে, ডাইরেক্ট আদম হাওয়ারে জন্নতত্তুন ফাটাইর, ইনডাইরেক্ট কিয়ামত ফইয্যন্ত আনেওয়ালা সমস্ত আদম সন্তানরেও জন্নতত্তুন ফাটাইর। তইলে আঁরার আসল বাড়ি হডে? জন্নতত। এই ইয়ান এক্কা গরি ইয়াদ রাহা ফরিবো। আসল বাড়ি জন্নতত, এই জন্নতত যাইবল্লাই আল্লাহ যেভাবে আঁরারে চলিতো হইয়ে, এভাবে চলা ফরিবো। জন্নতত কিয়ল্লা যা ফরেদ্দে? মানুষর হদিন মৌলিক চাহিদা আছে, যিন মাইনষে বেগ্গুনে চায়, কিন্তু এডে দুনিয়াত সম্ভব নয়। যেনে কি চিরজীবন। হনিক্কা মইত্তো চায় নে? আজীবন থাইত ফারে নে কিয়ে? ও মাথা ন ফারে নে? আঁই এক্কা অসুস্থ দে এতল্লাই আওয়াজ আস্তে গরা ফরেদ্দে। হঅ না। মানুষ মইত্তো চায় নে হনিক্কা সহজে? হনিক্কা ন চায়। এডে Singapore, Malaysia, Chennai, Thailand, Hong Kong, চারিমিক্কা দুঁরেদ্দে। ডাক্তরর ফাইল লই লই, তুই মইত্তো চাদ্দে নে নাকি আরো কিছুদিন বাঁইচতো চাদ্দে? আরো কিছুদিন বাঁইচতো চাদ্দে। সহজে মানুষ মইত্তো ন চায়। কিন্তু দুনিয়াত সম্ভব না? সম্ভব। চিরজীবিত, ইয়ান মানুষে চায়। আরেক্কান জিনিস মানুষে চায় দে ইয়ান অইয়্যে দে চিরযৌবন, বুড়া হনিক্কা অইতো ন চায়। এতল্লা বউত বুড়া মানুষ দেইবা দে, সেলুনর দোয়ানত যাইয়েরে হালা হালা হলফ লাগাই, দাড়ি মোছ বেগ্গিন হালা গরি ফেলার, কিরা দাদা গরি হালা কা গরি ফেলার, হদ্দে এক্কা বুড়া ন লাগিবল্লাই। তার মানি বুড়তি হনিক্কায় ন চায়, যৌবনকাল বেগ্গুনে চায়, কিন্তু সম্ভব নে? দুনিয়াত ইয়ান সম্ভব নয়। আরেক্কান জিনিস বেগ্গুনে চায়, ইয়ান অইয়্যে দে চির সুস্থতা। অসুস্থতাত হনিক্কা ফইত্তো ন চায়, দুনিয়াত সম্ভব নয়। আরেক্কান জিনিস বেগ্গুনে চায়, ইয়ান অইয়্যে দে চির শান্তি। অশান্তিত হনিক্কা ফইত্তো ন চায়, ইয়ানও কিন্তু দুনিয়ার মইধ্যে সম্ভব নয়। চাইরুয়ান একসাথে সম্ভব অইবো দে হডে? এই জন্নতত। জন্নত ইয়ান আঁরার আসল বাড়ি। হঅ না, জন্নত ইয়ান আঁরার আসল বাড়ি। এতল্লাই আল্লাহ হদ্দে, অ বন্দা, দলে দলে আঁই মানুষ ফাটাইয়্যি, আদম আলাইহিস সালাম অইতে শুরু অইয়্যে। এই মানুষ উনর হেদায়তল্লাই, মানুষ উনরে সঠিক পথে পরিচালিত গরিবল্লাই ছয় প্রকারর মানুষরে আঁই দায়িত্ববান বানাই ফাটাই। 1 নম্বর আম্বিয়ায়ে কেরাম। আম্বিয়ায়ে কেরাম যেত্তে নাকি আঁরার নবী ফইয্যন্ত সিলসিলা যেত্তে ধারাবাহিকতা শেষ অই গিয়্যই, 2 নম্বরত নবুয়তর কর্মসূচি সিরতুন নবীরে বাস্তবায়ন গরিবল্লাই আল্লার পয়গাম্বরে দায়িত্ব দিয়ে দে সাহাবায়ে কেরাম অলরে। সাহাবায়ে কেরাম অলর ফরে এই সিরতুন নবী বাস্তবায়ন গরিবল্লাই আবার দায়িত্ব দিয়ে দে তাবেঈন অলরে। তাবেঈন অলর ফরে দায়িত্ব দিয়ে দে তবে তাবেঈন অলরে, তবে তাবেঈন অলর ফরে আল্লার পয়গম্বরর 23 বছর নবুয়তি জিন্দেগির উগ্গা ফর্মুলা আইম্মায়ে মুজতাহিদিন অলে লিপিবদ্ধভাবে মানুষ অলর আমলর সুবিধার্থে আইম্মায়ে মুজতাহিদিনে কেরাম অলে জিনিস ইন আবেদন গরি লেহিয়েরে মানুষ অলর সুবিধার্থে জিনিস ইন প্রচার গরি গিয়ে। 6 নম্বরত কিয়ামত ফইজ্জন্ত ওলামায়ে কেরাম অলে ওই আইম্মায়ে মুজতাহিদিন অলর সিদ্ধান্ত যিন আছে ইনরে জাতির হাছে যথাযথভাবে উপস্থাপন গরি মানুষ অলরে সিরাতে মুস্তাকিমত অটল রাইবার এন্তেজাম গরিবো। সুবহানাল্লাহ। মৌলভী মানি ফুজা না। হদ্দে ইতারা এনে দুঁরি হদ্দে আগেদি উডে, মসজিদত হ, ইক্কা হ। এটা চলবে না, বৈষম্য চলবে না, আঁরারও এক্কা এক্কা তুলি দিয়া ফরিবো। তো তোর তুলি দিলে তুই কেন গরিবি দে? ঈদুল আজহার নামাজে জানাজা হবি দেরি, দামিশ হলিয়া, এন হবি দেরি। ই বংশীয় মর্যাদায়, ইত্তি ইর আল্লাহু আকবর হই ইমামতি গরেদ্দে ন। আল্লার পয়গম্বরর ওয়ারাসত সূত্রে দায়িত্ব ফাইয়ে দে। ও ভাই, আলেম মানি বুঝা নয়, আলেম মানি দেশল্লাই বুলিয়েরে বুঝা নয়, আলেম মানি দেশল্লাই বুলি বড় উগ্গা শক্তি, বড় উগ্গা পাওয়ার। আলেম মানি দেশর অর্থনৈতিক চাঙ্গা গরিবল্লাই ওলামায়ে কেরাম অলর ভূমিকা, দেশরে শান্তি শৃঙ্খলা রাহিবল্লাই আলেম অল অইদে অগ্রগামী ভূমিকা পালন গরে। ওলামায়ে কেরাম যতদিন ফইজ্জন্ত এই দুনিয়ার মইধ্যে আল্লাহ প্রদত্ত এই আমানত ইনর তালিম ও তরবিয়ত দরস তদরিস চালু রাইবো, আল্লাহ হদ্দে আসমান আপনা জাগাত থাইবো, জমিন আপনা জাগাত থাইবো। যদি ওলামায়ে কেরাম অলে ইন বেগ্গিন ছাড়ি দে দে অয়, আসমানও ন থাইবো, জমিনও ন থাইবো, কিয়ামত কায়েম অই যাইবো, নাউজুবিল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম যুগে যুগে মানুষ ফাটাইয়ে, টার্গেটবিহীন নয়, উদ্দেশ্য ছাড়া নয়। আল্লাহ হদ্দে উদ্দেশ্য কি? وأنكم إلينا لا ترجعون। কিয়ল্লা ফাটাইয়ে দে? তোঁয়ারা যঅ। যাইয়েরে হায়াত হাডাইবার সতি এক্কান ডর রাহিবা, ইয়ান কি? জবাবদিহিতার ডর। যেই রাষ্ট্রত জবাবদিহিতার ভয় নাই, এই রাষ্ট্রর এমপি মন্ত্রী অল রাষ্ট্রীয় সম্পদ চুরি গরি গরি, ডাহাতি গরি গরি, দুর্নীতি গরি গরি বিদেশত পাচার গরে। যেই প্রতিষ্ঠানত জবাবদিহিতার ভয় নাই, সেই প্রতিষ্ঠানত আতফালে মুসলিমিনও সংরক্ষণ ন অইবো, আমওয়ালে মুসলিমিনও সংরক্ষণ ন অইবো। জবাবদিহিতা হদ্দে ইবা বড় জিনিস। আজি আঁরার দুর্গতি, অবনতি একমাত্র কারণ আঁরাত্তুন জবাবদিহিতা নাই। 40 বছর, 50 বছর, 60 বছর, 70 বছর, যারে যেদ্দুর হায়াত আল্লায় দিয়ে, ইয়ানর জবাবদিহিতার ভয় যদি অন্তরর মইধ্যে থাহে, মানুষ ইবা আঁসিবো কেনগরি? বউত আল্লার বন্দা এন আছে দে, আঁসে দে দেহা ন যায়, এগজা সব সময় পেরেশান, আত তুলিলে মত্তর চোখর ফানি, হাঁদানি। আজিয়া সারা বিশ্বর মুসলমান অল এত আন্দোলন গরের, সংগ্রাম গরের, হনোভাবে সফলতার চূড়ান্ত পর্যায়ে ফোঁছিত ন ফারের। বাদ দিয়ে না আন্দোলন গইল্লে কি অইবো? ভিতরে ভিতরে আঁরে ট্যাঙ্কিও মারের। ন? আর কি? আন্দোলন ইনে সফল অইবো না? আঁরার উস্তাজে মোহতরম জামিয়া ইসলামিয়া ফটিয়ার সাবেক শাইখুল হাদিস ও নাজেমে তালিমাত আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি, হুজুর উগ্গা মেসাল দিতো অইবো। মানুষ উগ্গার ঘরর ভিতর বলে উন্দুর উগ্গা ফসি গিয়ে মরিয়েরে। বাস উডের দে ন। হদ্দে এনকেন বাস উডের দুর্গন্ধ, তই হদ্দে আন্দোলন গর। এভাবে দুর্গন্ধ ওঠা চলবে না। আর হদুন হদ্দে বন্ধ করো, করতে হবে। এভাবে দুর্গন্ধ ওঠা চলবে না, বন্ধ করো, করতে হবে। যত সময় যার দুর্গন্ধ হমিবো দে নে বাড়িবো দে? হ, কিরে এনগরি আন্দোলন গরি তো হাম ন অর, ঘটনা কি? হদ্দে লিফলেট ছিড়, লিফলেট লাগা। আর উগ্গা আন্দোলনর সিস্টেম কি? লিফলেট লাগা। এই লেহর দে, একজনর বিরুদ্ধে লেহর দে, আতর কলম দি। তোর জীবনর উন্নতি অবনতি এই লেহা ইবার মইধ্যে উডি দিবই, মনত রাইস। যাত্তার বিরুদ্ধে যিয়ান ইয়ান ন লাইক্যো, এত হাবিল ন অইয়ো। পৃথিবীত যেতুক্কুন বড় অইয়্যে, বড়র জুতা সিধা গরি অইয়্যে দে। তুই তো কাফিয়া ফরদ্দে হেদায়েতুন নাহারত, তল্লা সুরর লাগি। বেশি ন বুইজ্জো ভাই। তুঁই লেহদ্দে নয়, তুঁয়ার জীবনর উন্নতি অইবো না অবনতি অইবো, ইয়ান লেহদ্দে। রেলে রেলে হইজ্জা দেদ্দে, তুঁই অটোরিকশা হন ফায়সালা গরিন্নে। তুঁই সেট্টো যিবা গই দে। এন ভাবে স্লোগান দেদ্দে বাস ন যার, বাদ দিনে এলি বউত ডইল্যা স্লোগান দিয়ে ন যার। হদ্দে লিফলেট সার, অইয়া ন অইয়া লিফলেটত লেহি দিয়ে, ছাড়ি দিয়ে, আলটিমেটাম দের, আগামী 24 ঘন্টার মধ্যে যদি দুর্গন্ধ চলে না যায়, আরো কঠিন আন্দোলনের কঠিন, কি হয় দে? কর্মসূচি, কর্মসূচি, ন আইয়ের দে। বেশি শুদ্ধ বাংলায় ন আইয়ে, আঁরাত্তু টান ন অয়। আরো কঠোর কর্মসূচি দিতে বাধ্য হব লেহিয়েরে ঘর ইয়ানর চারিকিনাদ্দি লাগাই দিয়ে। বাস বাড়িবো না হমিবো দাদা? যত অত বাড়েদ্দে নয় না? ইতারা হদ্দে কেন গরিবি আইয়া? কেন গরিয়ুম তো? হদ্দে ফতি ইংরেজি মাসর শেষ রবিবারে মসজিদে বেলালত মরকজুত তালিম ওয়াত তরবিয়ার আন্ডারে মুস্তাকুন নবী সাব মুদ্দাজিল্লুহুল আলীর ইসলাহি মাহফিল অয়, ইবাত্তু যাইয়েরে এক্কা ফুছার লই চাই, এই ঘরর দুর্গন্ধআন কেনগরি যাইবো? ইবার এডে আইস্যে। আইয়েরে হদ্দে, হুজুর, আঁরা বউত আন্দোলন সংগ্রাম গইল্যাম, দুর্গন্ধ তো লই যাই ন ফারি। অনে এক্কান আঁরারে ফর্মুলা, নিয়ম, পদ্ধতি, তরিকা, নাহাজ বাতাই দঅন, হই দঅন। তো মুস্তাকুন নবী সাব ইতারাত্তু ফুছার লদ্দে, ওয়া, তুঁয়ারা বাআদ্দি স্লোগান দিলা, আন্দোলন গইল্যা, উন্দুর মরা যিবা ঘরর ভিতর ফঁসি থাইক্যে ইবা বাইর গইজ্জো না? না। ইবা হদ্দে বাঁদুর, উন্দুর মরা ঘরর ভিতরে রাহি দি বাআদ্দি যত আন্দোলন গরিবা গর, এই আন্দোলনর মাধ্যমে ঘরর দুর্গন্ধ ন যাইবো। মুসলমান অলর ভিতর বেইমান কাফের অলরে তলে তলে শুভেচ্ছা জানাই দে, এইল্যা মুনাফেক মারহা নেতাউন যেতদিন থাইবো, মুসলমান যত আন্দোলন গরিবা, মাঠর মইধ্যে জীবন উৎসর্গ গরি শাহাদত বরণ গরিবা, সফলতার চূড়ান্ত পর্যায়ে ফলাফল ভোগ গরিত ন ফারিবা। আগুন চিহ্নিত গর। আঁরা তো ইয়া ফুরসানুন নাহার, রুহবানুল লাইল গেইয়্যি। ইয়া, ফতি ইংরেজি মাসর শেষ রবিবার এডে আইয়্যর, আঁরাও আইয়্যির। উদ্দেশ্য কি, টার্গেট কি? আসন নয়। ওই শুরুর যুগর মইধ্যে আল্লায় উগ্গুয়া ডিগ্রি দিয়েরে দুনিয়াত ফাঠাইল দে হাঁদানি, ইবা এক্কা গরি আবার চাঙ্গা গরন। রুহবানুল লাইল অইলে ফুরসানুন নাহার, তই সফলতা অর্জন গরিত ফারে দে। রাতিয়া উডিয়েরে তুঁই উগ্গুয়া শক্তি অর্জন গর, দিনর বেলার মইধ্যে হাটহাজারীত্তুন লিল্লাহি তকবীরর আওয়াজ দঅ। তুন আওয়াজ ইবা। ইয়া নঅর কা? হারন কি? হারন অইয়্যে দে, আঁরা রাইত্যো উডিয়া সুঁদো অইয়েরে ঘুম যাইদ্দে। শেষ রাতিয়া উডিয়েরে শক্তি অর্জন গর। জুলুসত যাইবার আগদি ক্লিন শেভ গরিদ্দি, এইল্যা আশেক নয় নাই? এব্বে নতুন চকচকার। কিয়া? হয়তো আজিয়া জুলুস নয় নে? নবীর সিনাত সেল মারিয়েরে নবীর আগমনে খুশি অদ্দে ন ভাই? ও ভাই, অনে ভুলত আছন, ভুলত আছন। শরমর হনো হতা নাই, তওবা গরন, ফিরি আইযন গই। রাতিয়া উডিয়েরে শক্তি অর্জন গর, আল্লাত্তুন শক্তি অর্জন গর, আল্লার হাঁছে হঅ। দিনর মইধ্যে নারায়ে তকবীরর স্লোগান দঅ। সাহাবায়ে কেরাম অল সারা পৃথিবী জয় গরিগিয়ে, সারা পৃথিবীরে ফতা গরিগিয়ে দে কি হারনে? ইতারা শুধু দিনর মইধ্যে ঘুড়া দুঁরাইয়ে দে নয়, রাতিয়া উডিয়েরে আল্লার দরবারত্তুন আগদি শক্তি অর্জন গরিগিয়ে, আল্লার হাঁছে হান্নাহাটি গরিগিয়ে। আঁরার আকাবের অল সারা পৃথিবী, সারা দুনিয়ারে ফতা গরি ফেলাইয়ে দে, ইতারার জীবনী চঅ না। রাতিয়া উডিয়েরে আল্লার দরবারত বই বইয়েরে আল্লার দরবারর মইধ্যে মুনাজাত গরের, মসজিদর এক কুনত বই, রুমর এক কুনত বই, জায়নামাজত বই বইয়েরে আল্লার দরবারর মইধ্যে হান্নাহাটি গরের, এলাহি গরকে দরিয়ায়ে গুনাহাম, এলাহি গরকে দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদ হাস্তি গওয়াহাম, বাতা হামকো তেরি রাহ কিস তরফ হ্যায়, তেরি রাহ পর চলা হামকো খুদায়া। বুজুর্গি কি নেহি হামকো জরুরত, গোলাম আপনা বানা হামকো খুদায়া। বুজুর্গি নফস কি খাহেশ হ্যায় আফসুস, তকব্বুর সে বাচা হামকো খুদায়া। জিসে চাহে তু দে দুনিয়া কি দৌলত, হামে মস্তে এবাদত কর খুদায়া। জিসে চাহে তু দে দুনিয়া কি রফআত, হামে মস্তে এতাআত কর খুদায়া। ন আমেরিকা, ন লন্ডন সে হো উলফত, হামে উশ্শাকে কাবা কর খুদায়া। ন জার্মান সে, ন জাপাঁ সে হো নিসবত, হামে মস্তে মদিনা কর খুদায়া, হামে মস্তে মদিনা কর খুদায়া। পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই, হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাই, হাটহাজারী মাদ্রাসার বানি অলর মইধ্যে একজন, রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইর খলিফা মৌলানা জমিরুদ্দিন সাব, যিবার নামে পটিয়া মাদ্রাসার নামকরণ গরি দে জমিরিয়া মাদ্রাসা। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই মৌলানা জমিরুদ্দিন সাবর আতত আত রাহনর ফরে কি হঅদ্দে? খার রা গুলজার কর্দি হজরতা, খার রা গুলজার কর্দি হজরতা, নূর রা আনোয়ার কর্দি হজরতা। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই হঅদ্দে, আঁই উগ্গুয়া আছিলাম দে কেঁডা, আঁই আছিলাম দে উগ্গুয়া কেঁডা, আঁই যেত্তে মৌলানা জমিরুদ্দিন সাবল্লা হাত মিলাইলাম, ইবাত্তু যেত্তে সবক লইলাম, ইবার সামনে যেত্তে দুইজন অইয়েরে বই গেলাম মই, আল্লায় আঁরে ওই কেঁডা ইবারে ফুল বাগান বানাই দিয়ে। আঁই আছিলাম দে এক ফুডা, আঁই মৌলানা জমিরুদ্দিনর সিনাত্তুন এমন কিছু দৌলত ফাই, আল্লায় এক ফুডা ইবারে সমুদ্র বানাই দিয়ে, সুবহানাল্লাহ। খার রা গুলজার কর্দি হজরতা, নূর রা আনোয়ার কর্দি হজরতা। এতল্লাই আল্লাহওয়ালা অলর সোহবত। উদ্দেশ্য টার্গেট ইয়ান ইয়া। ইন ছাড়া হনোদিন সফলতা ফাইতান নয়, হউগ্গুয়া ভাষা ফাইবা। কিছু আজগবি কিচ্ছা কাহানি ফাইবা। কিছু উড়ন্ত যুবক অলর মেজাজরে ধুলাই গরিয়েরে নিজর উস্তাদর বিরুদ্ধে দাঁড় গরাইত ফারিবা। কিচ্ছু ন অইবো আর। আসল সফলতা জুতার ভিতর। অনে সঅন জ্ঞান নইলে। যেতুক্কুন মানুষ দামি অইয়ে। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই, জগৎ বিখ্যাত আল্লাহর ওলি, জগৎ বিখ্যাত আলেম, ইবা যাইয়েরে জুতা সিধা গরের গই দে সৈয়দুত তাইফা হাজি এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইর। মানুষ অলে হঅদ্দে, হুজুর, অনে এত বড় আলেম, কাসেম নানুতবিরে হঅদ্দে, অনে এত বড় মুনাজের, অনরা এদিগ্গিন ফন্না ফরি, এতুগ্গুন কিতাব ফরিয়েরে, অনরা ওই আজি শাহর হাঁছে কিয়ল্লাই বারবার যন দে, ইবায় তো ফন্না ফরিগ্যে দে মাত্র কাফিয়া তক। কাফিয়া পর্যন্ত। এডে গুরর গো। অনরাত্তুন গেলে যা ফরিবো দে আরো বড় আলেমর এডে না। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই। ও তালেবে এলম ভাইয়ল, হনো জাগাত যদি থানভীর কিতাব ফাইয়ো দে অয়, নাস্তা ন হাইয়েরে অইলেও লই ফেলাইয়ো। এই গনিমত আর ফাআ যাইতো নয়। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই হঅদ্দে, ও দুনিয়ার জগতর মানুষ অল, আঁরারে যিন এলম বুঝর, আলেম বুঝর, আঁরাত্তুন এলম হয় দিন নাই, কিছু মালুমাত আছে দে, তাকাদু তাকওয়াদু আছিল, কওয়ালনাত্তুন কওয়ালনার মিক্কা নহল গরিগিয়ে, ইন হদিন অইয়ে দে মালুমাত, আসল এলম অইয়ে দে হাজি এমদাদুল্লাহ মুহাজিরে মক্কির জুতা সিধা গরানির মইধ্যে, সুবহানাল্লাহ। খুদ বখুদ কামেল নশুদ মোল্লায়ে রুম, খুদ বখুদ কামেল নশুদ মোল্লায়ে রুম, তা গোলামে শমসে তিবরিজে নশুদ, তা গোলামে শমসে তিবরিজে নশুদ। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি হঅদ্দে, আঁরা অইলাম দে আলেম বিকিতাবিল্লাহ, আর হাজি এমদাদুল্লাহ অইয়ে দে আলেম বিল্লাহ। ন বুঝন শব্দ? এই শব্দ বেশি মানিওয়ালা। থানবী হদ্দে রহমতুল্লাহ আলাইহি, হদ্দে আঁরা অইলাম দে আলেম বিকিতাবি, লতাত কিতাব যিবা দিবি চোক্কোডাত ফরাইত ফারিয়ুম। মাই বুঝিয়েতে ধরি, আঁই বুঝিয়েতে ধরি, যত ফলসফি, যত ফুনুনাতর কিতাব আছে, সুল্লাম অইতে ধরি, কাফি অইতে ধরি, শরজামি ইসিম, এব্বেরে কুতবির কুল্লু আবা যা সহ ধরি, কুল্লুহুম বেগ্গিন বুঝাই ফেলাইত ফারিয়ুম। ইন অইলদে আলেম বিকিতাবিল্লাহ। কিন্তু ইন বুঝাই জানিয়েরে যদি নিজে বুইজ্জে দে ইয়ান আই যাগই, এত্ত উগ্গা আলেম বিল্লার হাঁছে যঅন্নান ফরজ অই যাগই। এই মানুষর সবচেয়ে বড় রোগ কি? আঁই গম। এই এদ্দুর আর কিছু ন লাগে। ফতন অইবল্লাই, ধ্বংস অইবল্লাই, আঁই ভালা কিতাব বুঝাই জানি, ইয়ানেই যথেষ্ট। আঁই ভালা ওয়াজ গরি জানি, ইয়ানেই যথেষ্ট। আঁই ভালা ফির, ইয়ানেই যথেষ্ট। আর কিছু লাইগতো ন। এতাল্লা সব সময় আল্লার হাঁছে দোয়া গরিবা, یا الٰہی مجھ کو مجھ سے دور کر، یا الٰہی مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر۔ ও আল্লাহ, আঁরে আঁত্তুন দূরে রাখো, আঁরে যেন আঁই ন দেই, আঁরে যদি আঁই দেই ফেলাই দে অই, ইয়াত্তুন বড় রোগ আর নাই। আঁর নাম ইয়ান আগে কেন দস? আঁই ন যাইয়ুম। প্রধান বক্তা কেন দস? ন যাইয়ুম। আঁরে মেইন টাইমত দিয়া ফরিবো, জোহরত্তুন দিলে ন যাইয়ুম। এই রোগ ইন যেত্তে আই যাইবোই। আল্লাহ হদ্দে, অ বন্দা, তুই হন জাতিরে হেদায়ত গরদ্দে, তুই নিজরে নিজে জাহান্নামর অজাল বানদ্দে নয় না? আসল সফলতা অইয়ে দে এডে, মুরুব্বি অলর জুতা সিধা গরো। এলমত বরকত অইবো, আমলত বরকত অইবো, সিনারে আল্লায় সরা বানাই দিবো। চাইয়ো না, সিনারে সরা বানাই দিবো আল্লায়। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাই হাজী এমদাদুল্লাহ মুহাজিরে মক্কির দরবারত যাই কি শিক্কে দে, কি সবক লইয়ে দে, ইবারে আল্লায় এমন এক্কান মকামত ফোঁছাইয়ে দে, ইবার শত ব্যস্ততার ফরেও ইবার সময়ত আল্লায় এনভাবে বরকত দিয়ে দে, ইবার সবচেয়ে জীবনর বড় কারামত অইয়ে দে, পৃথিবীর এন হনো বিষয় নাই, সাবজেক্ট নাই, এন হনো মৌজু নাই, যিবার মইধ্যে থানবীর কলম ন বাজে। ছোড বড় প্রায় 2000-অর উঅরে কিতাব লেইক্কে, ইবার নাম আশরাফ আলী থানবী রহমতুল্লাহ আলাইহি। ছোড বড় 2000-অর উঅরে কিতাব লেইক্কে। বেশি গরম আছিল, বুদ্ধিমান আছিল, চালাক আছিল। এন আশরাফ আলী থানবীয়ে হই ফেলাইয়্যে, ইবা লেইক্কে দে কিতাবর আধা লাইন এবারত ফরিত ফারিবি নি? হন সহজ দে? আল্লার কুরআন শুদ্ধ গরি ফরি ন জানদ্দে কিতাব ফত্তো বড় ন। ফুরা দুনিয়াত দামি সে ভরপুর গরিবি কি? এমন সিটুয়াল নিয়ম শৃঙ্খলা এত কঠিন মজবুত আছিল দে থানবী রহমতুল্লাহ আলাইহি। দরবারত যদি হনিক্কা গেলে এক নিয়াসে তিন প্রশ্নর উত্তর দিয়া ফরিবো। সময়র দাম আছে ইতারার। আঁরা তো উগ্গা ফান হাবাইবো হইলে এত্তু আঁডি আঁডি বাস স্টেশন যাইমু। এক ফিলিট সনা বুট হাবাইবো হইলে আঁডি আঁডি সারিয়া গেইয়্যে। এক ফিলিট সনা বুটল্লাই। 6 টিঁয়া বাঁচিবো দে, ইয়ানল্লাই। আর থানবী রহমতুল্লাহ আলাইহির সময়র এন দাম দে। হনিক্কা যদি উজুরর হাঁছে গেইয়্যে দে অয়, উজুরে প্রশ্ন গরিবো দে এক নিয়াসে তিন্নুয়া, জোয়াব দিয়া ফরিবো দে এক নিয়াসে। ফইলা সাতত মুসাফা গরনর সাথে সাথে হইবো দে, "کون، کہاں سے، کس لیے؟" হন, হত্তু আইস্যো, কিয়ল্লা আইস্যো? এক নিয়াসে হ। হই ন ফাইল্লে দি বইতা হ, তুঁই ফরদি আবার আইবা দে। মানুষ বেশি। সাক্ষাতর সময় রেইক্কে দে 15 মিনিট। বিভিন্ন দেশত্তুন গেইয়্যে সাক্ষাৎ গরিবল্লা। সিটুয়াল পরিবর্তন অইয়্যে, এক্কা গরি কুয়াশ বেকুয়াশ অইয়্যে, বাইর অ, একদিন হাদেম উগ্গুয়ারে বাইর গরি দিয়ে বলে। বেকুয়াশ অইয়্যে দে এরি। এই নেল। নেলিয়েরে গেইয়্যে। আর জনরে হদ্দে দরজা বাঁধি দি, ইতে আর ঢুকি ন ফারে ফান। ইতে দরজা বাঁধি দিয়ে, ইতে বেইয়্যে দরজাত বই থাইক্যে। এইল্লা যদি এ জমানার হনো ফোয়ারে বাইর গরি দিলে ইতে হদ্দে, আঁই ইয়ান তোয়াইদ্দি, এক্কা ফেসবুকত ঢুকি। আর ন, ইতে আস্তে গরি ইন্দি যাইবোই। যেমন উস্তাদ, তেমন শাগরিদ। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির খাদেম, দীর্ঘদিন সোহবত ফাই, যেত্তে আতিক্কা নিজর শেখে রাগান্বিত অবস্থাত বাইর গরি দিয়ে, যা গই, এডে আর ন আইস, এন হই বাইর গরি দিয়ে, ইবা বাআদ্দি যাইয়েরে দরজাত বই বইয়েরে কি হর? হদ্দে, ও শেখ, ইন্দি যেতক্কন দরজা ন খুলিবা, আঁই ইন্দি দরজা ন ছাইরগম। যার রাজত্ব তার লাই, ادھر در جب نہ کھلے گا، ادھر در ہم نہ چھوڑیں گے، ادھر در جب نہ کھلے گا، ادھر در ہم نہ چھوڑیں گے، حکومت اپنا اپنا ہے، ادھر تیرا ادھر میرا۔ ও শেখ, অনে ইন্দি দরজা ন খুলিবান, ভিতরে অনর রাজত্ব চলের, অনে বাঁধি রাইবান, বাইরে আঁর রাজত্ব চলের, আঁই কিন্তু ছারিয়েরে যাইতাম নয়, আঁই অনর জুতার ঢাহে বই বইয়েরে সঁই দিয়ুম। সুবহানাল্লাহ। ইয়ান শিকা ফরেদ্দে আসলত ইয়া। মুদাওয়ামত, এবাদতর প্রতি এইল্লা এক্কান মুদাওয়ামত, হামিশা সব সময় মজবুত থাহন, এই ইয়ান আইবল্লাই বুলিয়েরে উগ্গুয়া মানুষ লাগেদ্দে এইল্লা। হডে ফাইবা না? হডে ফাইবা? একেবারে শূন্যর কোটাত আগিয়ে, শূন্যর কোটাত আগিয়ে। যারারে চাইয়েরে মানুষ ইমান আমল ঠিক গরিবো, এইল্লা মানুষ উন এহন এব্বে শূন্যর কোটাত। তারফরেও যেহেতু আল্লার ওয়াদা আছে, من النبيين والصديقين والشهداء والصالحين, সালেহিন অলর উগ্গুয়া দল হামাহাই কিয়ামত ফইয্যন্ত আল্লায় বাকি রাইবো, যাতে গরি মানুষ অলরে আল্লায় দুনিয়াত কিয়ল্লা ফাটাইয়ে দে জিনিস ইয়ান দিক নির্দেশনা দি সিরাতে মুস্তাকিমর উঅর অটল রাইবল্লাই, ইয়ানর সিলসিলা বাকি রাহিবল্লাই আল্লায় তো সব সময় এইল্লা এক দল রাইবো। আঁরার বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো অইবো, হয়তো মরিয়র ফরে বাজারে তাই তাজা মাছ তুয়দ্দে না, মরিয়র ফরে বাজারে তাই তাজা মাছ তুয়দ্দে না। তুঁই যে জমানাত আইস্যো, এ জমানাত যিবা আছে ইবা তুঁয়াত্তুন মনে গরা ফরিবো দে, ইবা আল্লামা হাবিবুল্লাহ কুরাইশি, ইবা মনে গরা ফরিবো দে মুফতি ফয়জুল্লাহ, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা শাহ আব্দুল আজিজ রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা আব্দুল কাইয়ুম সাব রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা সুফি আজিজুর রহমান সাব রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা আব্দুল ওয়াহাব সাব রহমতুল্লাহ আলাই, মনে গরা ফরিবো দে ইবা হামেদ সাব রহমতুল্লাহ আলাই, মনে গরা ফরিবো দে ইবা আব্দুল ওয়াহেদ সাব রহমতুল্লাহ আলাই, তুঁয়াত্তুন মনে গরা ফরিবো দে ইবা নানুপুরর মৌলানা সুলতান আহমদ নানুপুরি রহমতুল্লাহ আলাই, ইবা বাবুনগরর হারুন বাবুনগরী রহমতুল্লাহ আলাই, ইবা জিরির মৌলানা আহমদ হাসান রহমতুল্লাহ আলাই, ইবা মুফতি নুরুল হক সাব রহমতুল্লাহ আলাই, ইবা অইয়্যে দে পটিয়ার মুফতি আজিজুল হক রহমতুল্লাহ আলাই, হাজি ইউনুস সাব রহমতুল্লাহ আলাই, ইমাম আহমদ রহমতুল্লাহ আলাই, ইসহাক গাজী রহমতুল্লাহ আলাই, আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাই, শাহ ইসহাক সদর রহমতুল্লাহ আলাই, নুরুল ইসলাম কদিম রহমতুল্লাহ আলাই। এই জমানাত আইয়েরে ইতারারে হনো ফাইতা নয়, এহন আছে দে উনরে ইতারার নান কদর গরো, অদে অদে লাভবান অইত ফারিবা ননে, উপকৃত অইত ফারিবা। আর হডে ফাইবা ননে? এতল্লাই ইসলাহি মজলিস, ইসলাহি মাহফিল, ইনর টার্গেট এবং উদ্দেশ্য অইয়্যে দে, ও বাপ, আঁই অনরার ইসলাহ গইত্তে আইস্যি দে, আঁই নিজে ইসলাহ অইতে আইস্যি দে। আঁরার ভিতর হাজারো রোগ, হাজারো রোগ আঁরার ভিতর। ইন ঠিক অইবল্লাই, শুদ্ধ অইবল্লাই, মাঝে মাঝে এইল্লা কিছু আল্লাহওয়ালা অলর মজলিসত আওয়া ফরে। গরুর গোস্ত বাজারত্তু কিনি আনি, ইনরে যদি মরিচ মশল্লাত ন হসাইলে, এনে এদ্দুরত যদি ডেকচিত তুলি দিলে, হাইবার সতি গোস্তর ঘেরান ইবা থাই যাইবো। মজা ন অইবো। মজা অইবল্লা কেন গরিবো? ইনরে আগদি মরিচ মশল্লাত হসা ফরিবো। ইয়াজদুর মইধ্যে লইয়েরে দওরায়ে হাদিস ফইয্যন্ত ফন্না ফইল্লে, সমস্ত কিতাব বেগ্গুন তকরার গরাইলে, হ্যাঁ? মুনাজের বনিলে, বক্তা বনিলে, মুহাদ্দিস বনিলাম, মুফতি বনিলাম, নাজেমে তালিমাত বনিলাম, বিশ্ববরেণ্য মুহতামিম সাব বনিলাম, বেগ্গিন অইয়্যে দে গরুর গোস্ত। ইনরে আগদ্দে এক জাগাত লই যাইয়েরে ফিসি ফেলো গই। হনো উগ্গুয়া আল্লাহওয়ালার হাঁছে যাই, ইন বেগ্গিন সুপর্দ গরি দঅ গই। বেগ্গিন বুলি যঅ গই। আঁই কিছু নয়। তই আবার তোঁয়ার নেজামত তালিমাতর যিয়ান দায়িত্ব আছে, ইয়ান দিয়েরে মুখলেস উলামায়ে কেরাম বাইর অইবো। তোঁয়ার দারুত তলাবার নেজামত দিয়েরে মুখলেস আল্লাহওয়ালা তরবিয়ত ইয়াফতা আলেম বাইর অইবো। তোঁয়ার এহতেমামির জিম্মাদারি ইয়ান দিয়েরে হাজার হাজার উলামায়ে কেরাম বাইর অইবো। তোঁয়ার ওয়াজর মাধ্যমে হাজার হাজার মানুষর মুখত দাড়ি আইবো। তোঁয়ার নসিহতর মাধ্যমে হাজার হাজার বেনমাজি নমাজ ধরিবো। হঁত্তে? আগে নিজরে যদি এরে এভাবে তৈরি গরি লইতে গিয়ে। তই এহন আঁরা যিন গরির, ইন অইয়ে দে আঁধাইয়া চেরাক ধরিয়ে ফান। আঁই আর জনরে দেহাইর, নিজে আঁধা। এইল্লা মিক্কা। তারফরও হদে আগর ইনও বুদে, বলা বুদে। ইনও যদি ন থাহে দে অয়, বলা মুসিবত আরো ডবল আইয়েরে ধরিবো। এতাল্লাই প্রত্যেক জনে নিজর এসলাহ, আঁই আইস্যি দে আঁর এসলার লাই, অনে আইস্যন দে অনর এসলার লাই। এডে হনে আঁই অনরে হেদায়েত গরি জন্নতত ফোঁছাই দিয়ুম দে ন। মুফতি মুশতাকুন নবী সাব হুজুরে অনেক হষ্ট গরি শত ব্যস্ততার ফরও ফতি মাসে মাসে ইবারে 3 বছর আগে ফান্নে মানুষে। তারফরে ইবা এক্কান শিডিউল গরিয়েরে, সময় দিয়েরে, আল্লামা আহমদ শফি সাব রহমতুল্লাহি আলাইহির আতত আত রাইক্কে দেই, হুজুরত্তুন কিছু ফুয়ুজাত তেঁই ফাইয়্যে দে ইয়ানর শুকর আদায় গরি, হাটহাজারী এলাকার মইধ্যে মাসে একদিন আইয়ের, ইয়ানরে গনিমত বুলি মনে গরো। ইয়ানরে মূল্য দঅ। একে অফররে ডাহাডাহি গরি, এলান ফসার ফসার গরি, ফতি মাসর মইধ্যে আইয়্যো। এক এক এসলাহি মজলিসত্তুন এক্কান এক্কান জিনিস আমল গরো। এক্কান এক্কান জিনিস। হঁত্তে যদি যে যর গই দে অইলে, এডে যদি চিরস্থায়ী থাহন্না হনিক্কা তাইলে ওয়াজ দোয়া ইন ইবাল্লাই ন। ইবা যে গইত্তে ফারিবো, অসুবিধা নাই। যদি হঅ দে না, এডে তো চিরস্থায়ী কে থাই ন ফারিবো। চিরস্থায়ী যদি ন থাহত দে অয়, যা গই যেত্তে ফরিবো, কিছু ছাড়া হইল্লা যাইবো? হনো উগ্গা মানুষ যদি বিদেশ যায়, ইতার তো নিয়ত আছে দে ইতা আবার এডে আই যাইবো আসল ঘরত বাংলাদেশত। ইতা এডে টিঁয়া হামাই দুন, এডে ঘর বাঁধে নে নাকি এডে ফাটাই দে? এডে থাইবার ইচ্ছা অইলে ইতে টিঁয়া এডে হাজত লাগাইবো। কিন্তু ইতার তো ইচ্ছা আছে দে, একিন দে, ইতে এডে ন থাইবো, এত্তুন হডে আইবো? দেশত আইবো, তাল্লাই ইতে ফইলা সাদত হইবো দে কি? হ্যাঁ, টেলিফোন গরিয়েরে মাস্টর আহসানুল্লাহ সাবরে হদ্দে, ওয়া, ইন্দি পৌরসভাত গরি আঁল্লা এক্কান জাগা চঅ, এক্কান মার্কেট চঅ, এক্কান বাসা চঅ। কিয়ল্লাই? হদ্দে বেগ্গিন কিন্নিম দে। হয় তুঁই এডে গেইয়ো গই ফাল্লা, হদ্দে না, আইস্যি দে আবার এডে ন যাইর গই নে। যারা বুদ্ধিমান, ইতারা মূল জাগা, আসল জাগা যিয়ানত যাইবো, যা সঞ্চয় গরে, উপার্জন গরে, ইন ওই যাইদে জাগা ইয়ানর মইধ্যে আগেবারে ফোঁছাই দে। ইয়ত দুনিয়াত যারা বুদ্ধিমান, ইতারার আসল জাগা অইয়্যে দে হবর, এডে থাইতে হবরত যাইবার আগে ওই টিঁয়া হামাইয়্যে দুন যেন দেশত ফাটায়, ইবাত্তুন আমল গরি গরি হবরত ফাটা ফরিবো। আর নইলে এডে যাইয়েরে ধরা হাই যাইবো। আল্লাহ ইয়ান হদ্দে। উগ্গা জবাবদিহিতার ভয় আঁত্তুন ন থাইলে, দুনিয়াত যেদিন ওয়াজ, দোয়া, নসিহত, ডাহাত্তুন, ডাহত্তুন, আন্তর্জাতিক, আঞ্চলিক, ইক্কাত্তুন, ইক্কাত্তুন, বলিষ্ঠ কণ্ঠস্বর, কুরগা তইন্দর গেফান, হেইত, হইত, আওয়াজে, তুত, মানি যত কিছু গরিবা গরো। ইনর দ্বারা হাজ অইতো ন। হনো কিছু অইতো ন। উগ্গা নম্বর অইবো। কেন ইয়ে হয় বেশি বাঘর গর্জন দিয়ে। এদ্দুর অইয়্যে। আসল জিনিস অইয়্যে দে আল্লায় যুগে যুগে নবী রসুল অলরে ফাটাইয়্যে দে। এই যে আঁরার শরীলর ভিতরে এক্কান রাজধানী আছে দে কলব, মানুষর অন্তর, এডে যিন রুগ আছে, রুগ ইন অইয়্যে দে বেগ্গুনত্তু সেইম, বেগ্গুনত্তু রুগ এক ডইল্যা, হিংসা বেগ্গুনত্তু, হাসদ এক ডইল্যা, অহংকারী এক ডইল্যা, আঁই গম উজুব এক ডইল্যা। আরেকজনরে ছোড গরানি এক ডইল্যা। এই রুগ ইনত্তুন কলবরে আস্তে আস্তে সাফ গরো। দেইবান অনে কেনগরি এবাদত, আল্লার সন্তুষ্টিল্লাই কেনগরি এবাদত গরা ফরে দে। ইন তহন অনে মজা বুঝিবান। ইয়ার আগ ফইয্যন্ত ইন মজা বুঝত আইস্তো ন। এনে মাইনষে হঅর, ওডা এক্কা গরি ন গেইলে কেন অইবো, এক্কা যাই। হ্যাঁ, হই যার। মসইদত আইয়্যে দে, ইন হনো মতে ফুয়াছা ওষুধ ন আনিবো হইয়্যে দে, এইল্লা আইয়্যে দে। আর নইলে ইয়ো ন আইতো। এতল্লাই যাবতীয় আল্লার এবাদত, হুকুম, আহকাম, ইনর মজা বুঝত আইবল্লাই, ইন আঁত্তুন গইত্তে আগ্রহ লাগিবল্লাই, উৎসাহিত অইবল্লাই, ইনরে আন্তরিকতার সহিত গরিবল্লাই। এনে হনো মতে আদায় গরন ইবা এক জিনিস, আন্তরিকতা লইয়েরে আদায় গরন ইবা আরেক জিনিস। এই আন্তরিকতা আইবো দে হঁত্তে? আল্লাহওয়ালা অলর মজলিসর মইধ্যে বইলে। আল্লাহওয়ালা অলর মজলিসত বইলে। এই ফতি মাসর এই এসলাহি মজলিস ইবারে বেগ্গুনে গুরুত্ব দিবান, মূল্যায়ন গরিবান। সময় ন থাহে হনিক্কাত্তুন সময় বাইর গরা ফরে দে। বাইর গরিয়েরে আইবান, নিয়ত গরিবান দে, ও আল্লাহ, আঁর ভিতর বউত দোষ আছে, বউত রুগ আছে, আঁই উগ্গুয়া মাথা অইতে ঠেং ফইয্যন্ত পরিপূর্ণ রুগী। আঁর ভিতরর রুগগিন আল্লাহওয়ালা অলর বৈঠকর বরকতর মাইধ্যমে আঁর রুগগিন অনে দূর গরি দঅ। এই নিয়তে এডে আইয়েরে বইয়ো। দেইবান ইনশাআল্লাহুল আজিজ, নমাজ দুই রাহাত ফইল্লে ইনর মজা বুঝিত ফারিবান। এক পৃষ্ঠা কোরআন শরীফ ফইল্লে এডে আল্লাহর নুরানিয়তর ঝলক অনে চোগে দেইবান। একবার সুবহানাল্লাহ হইলে নিজে ঠার ফাইবান, অনে আল্লাহরে ফবিত্র হইয়েরে নিজে ফবিত্র অইতে লাইগ্যোন দে নিজে বুঝিবান। একবার আল্লাহু আকবার হইলে, ডাক মাইল্লে, অনে আল্লাহর বড়ত্বর ঘোষণা দি নিজে বড় অইবান দে ইয়ান আল্লাহ অনরে দেহাইবো। ইয়ার আগ ফইয্যন্ত ইন শুধুমাত্র উগ্গা শব্দ অইবো দে। সুবহানাল্লাহ ইবা উগ্গা শব্দ, আল্লাহু আকবার ইবা উগ্গা শব্দ। আল্লাহর বড়ত্বরগান যদি দিলত রাইয়েরে আল্লাহু আকবার হইয়্যে দে অয়, অ বন্দা, জমিনত বই আল্লাহু আকবার, আঁই আল্লাহ বড় দে ইয়ান হ। তুই বড় হইলে আঁই বড় অইয়ুম, আর নইলে ছোড অই যাইয়ুম ইয়ান ন। বরং তুই জমিনত বই যত বেশি আঁরে বড় হবি, আঁই আল্লাহ দুনিয়া আখেরাতত তরে বড় বানাই দিম। আঁরে যত ফবিত্র হবি, তুই ফবিত্র সুবহানাল্লাহ ন হইলে আঁই অফবিত্র অই যাইয়ুম দে নয়। শাহ আবরারুল হক হারদুভী রহমতুল্লাহ আলাই, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইর আজল্ল খলিফা আবরারুল হক হারদুভী, তেঁই এক জাগাত লেহের দে, ও আল্লাহ যে বন্দারে হইয়্যে, "ওয়াসাব্বিহুহু বুকরাতাও ওয়া আসীলা", তুঁয়ারা সকাল বিকাল সুবহানাল্লাহ ফরো, আল্লাহর ফবিত্রতা বর্ণনা গরো, ইয়ান কিয়ল্লা হইয়্যে দে? আঁরা ফবিত্রতা বর্ণনা গইল্লে আল্লাহ ফবিত্র থাইবো, আর নইলে অফবিত্র অই যাইবো, নাউজুবিল্লাহ, নে? হ্যাঁ? তো আঁরাত্তু কি আল্লাহর ফবিত্রতা হওয়া ফরে? হারদুভী হজরতে লেহের দে, হদ্দে আসলর মইধ্যে এডে চঅ আল্লাহ কেন দয়ালু। বন্দারে শিখাই দের দে, বন্দা, তুঁই জমিনত বইয়েরে সুবহানাল্লাহ হঅ। সুবহানাল্লাহর মানি অইয়্যে দে আল্লাহ ফবিত্র। তুঁই হইবা দে আঁই ফবিত্র, আঁই আল্লাহ তুঁয়ারে সমস্ত গুনাত্তুন ফবিত্র বানাই দিম। লাভ দে আঁর। এইল্লা নমাজ ফরিবল্লা আইস্যো, ফইলা সাতত হদ্দে সুবহানাকাল্লাহুম্মা। রুকুত গেইয়্যো, এডেও হদ্দে সুবহানা রব্বিয়াল আজিম। সিজদাত গেইয়্যো, এডেও হদ্দে সুবহানা রব্বিয়াল আলা। সমস্ত জাগাত মইধ্যে সুবহানা, সুবহানা। সুবহানা মানি কি? ইবা মসদর নে, ইসমে মসদর নে, আলামে মসদর, ইন নয়। সুবহান শব্দর মানি অইয়্যে দে ফবিত্র। সুবহানাল্লাহ মানি অইয়্যে দে আল্লাহ ফবিত্র। আল্লাহরে তুঁই যত ফবিত্র হইবা, আল্লাহ হদ্দে, অ বন্দা, আঁই ফবিত্র অইয়ুম দে নয়, তুঁই যত বেশি জমিনত আমি আল্লাহর ফবিত্রতার ঘোষণা দিবা, আমি আল্লাহ তুঁয়ারে সমস্ত গুনাত্তুন ফবিত্র গরি দিয়ুম। সুবহানাল্লাহ। আলহামদুলিল্লাহ, ইবা অইয়্যে দে আল্লাহর প্রশংসা গরিলান দে অনে, সমস্ত প্রশংসা আল্লাহর। অ বন্দা, আঁর প্রশংসা গইল্লে আঁই প্রশংসিত অইয়ুম, আর নইলে প্রশংসিত ন অইয়ুম, এইল্লা নয়। তুঁই জমিনত বইয়েরে আলহামদুলিল্লাহর ডাক মারো, আমি আল্লাহ তুঁয়ারে দুনিয়া আখেরাতত প্রশংসিত বানাই দিয়ুম। সুবহানাল্লাহ। এই বেগ্গিন আঁর লাভ। ইন বুঝত ন আইয়্যে তো আঁত্তু। 1 টিঁয়া 30 টিঁয়া ইয়ান বুঝি দে। হল্লা হাডা বিশাল অইয়েরে যারগই দে নে, লাভ বুঝত আইস্যে দে 1 টিঁয়া 30 টিঁয়া। আর এ ঘরর দুয়ারত্তুন মসজিদ ফইয্যন্ত আই ন ফারির দে। হারন কি? ওই লাভ যিয়ান আছে ইয়ান বুঝত ন আইয়্যে। তো লাভ বুঝত আইবো দে হঁত্তে? লাভ বুঝিয়েরে আমল গরেদ্দে ইতারার ফোঁয়ারে বইলে। ইতারার ফোঁয়ারে বইলে। আল্লাহ হদ্দে, আঁই যুগে যুগে যত মানুষ দুনিয়াত ফাটাইয়্যি, বেগ্গুনরে এনে এরি দিয়া গরুর নান যেন মনে হেন গরি ফাইল্লে ন। কিছু ফর্মুলা, নিয়ম নীতি মানিয়েরে চলা ফরিবো। গরুয়ে না হালাল হারাম পার্থক্য ন গরে, মানুষত্তু পার্থক্য গরা ফরিবো ন ফরিবো? ন মাতর, ফরিবো না? উগ্গুয়া সইয়র ডিগ, সইয়র আগা, রাস্তার মইধ্যে যদি এরে বাদ দি নেলি যাগই, উগ্গুয়া গরু ইন্দি যাইবার সতি, আটাজারির মুফতি সাহেব হুজুরত্তু ফুছার লইবো না, শেখ আহমদ সাহেব হুজুরত্তু, ওবা আটাজারির শেখুল হাদিস সাহেব হুজুর, আঁই সইয়র আগা ইবা হঅন্নান আঁল্লা হালাল অইবো না? এ গরু ফুছার লইবো না? কি দে? গরু দে। কি দে? ইবা গরু, ইবাত্তু হালাল হারাম আছে না? তুই আঁই হইল্যা অইয়্যি, আঁই গরুত্তুন অদ্ধর মনে অইলাম, গরু মতো সইয়র ডিগ হাদ্দে, সইয়র আগা। আঁই চিবি ধরিয়েরে, মাইয়াফোয়ার বরত্তুন আইটেম সহ ধরি দিয়েরে বইরা থাইদ্দে। একই হানা অইলে অইয়্যে, ফতুয়া ন দিয়ো। ইন হারাম বুলি গলাত বাইজ্জে না ও। তোঁয়ারা ন হাইলে ন হঅ। হালাল হারামর পার্থক্য আঁত্তু গরানি ন অইয়ের। টিঁয়া অইলে অইয়ে, সুদ উগ্গা ঘুষ উগ্গা ইন ন লার। ভাত অইলে অইয়ে, হালাল হারাম ইন কিত্তু লাগের? এই যে গরু ছঅলর মন মানসিকতা আঁর ভিতরে আইগিয়ই, ইন কিভাবে দূর অইবো? ইন দূর গরিবল্লাই আল্লাহওয়ালা অলর বৈঠকত যা ফরের, ইন দূর গরিবল্লাই এসলাহি মজলিসত আ ফরের, আহালুল্লাহ অলর সোহবতত আইয়েরে নিজরে সমস্ত আত্মগৌরব যা আছে, সমস্ত আমিত্ব বেগ্গিনরে মিটাই দিয়েরে এবার আল্লার হাঁছে দোয়া গরো, ও আল্লাহ, আঁই এতদিন নিজরে অনেক বড় বুইজ্জিলাম, প্রফেসর বুইজ্জিলাম, ইঞ্জিনিয়ার বুইজ্জিলাম, বড় জ্ঞানী মনে গরি গেইলাম। আঁই অমুক আল্লার বন্দা, ও আল্লাহ, অনর ওই বন্দার হাতত হাত রাহি বুঝিত ফাইল্লাম দে, আঁর শুরু অইয়ে দে এক ফোডা নাফাক ফানি, শেষ অইয়ে দে উগ্গা মাটির গর্ত। ও আল্লাহ, এই দুইয়ান জিনিস ছাড়া আঁত্তুন আর হনো সম্বল নাই। আঁর শুরু অইয়ে দে এক ফোডা ফানি, এমন ফানি, যেই ফানি শরীরত্তুন বাইর অইলে মানুষত্তুন গোসল ফরজ অই যাগই, আর শেষ অইয়ে দে উগ্গা কবরর গর্ত। এই দুইয়ান ছাড়া আঁই আর কিছু ন দেইর। নিজরে যেত্তে এভাবে মিশাই ফেলাইবা, নিজরে যেত্তে এভাবে বিলীন গরি দিবা। ও বন্দা, একবার সুবহানাল্লাহ হইলে মজা বুঝত আইবো, একবার আলহামদুলিল্লাহ হইলে মজা বুঝত আইবো। সিজদা যেত্তে এডে আইয়েরে দিবা, মনে গরদ্দে মসজিদে বেলালর টাইলসর মইধ্যে সিজদা দর। আল্লাহ হদ্দে, না, না, ও বন্দা, টাইলসত দদ্দে নয়, তুই যেত্তে নাকি আগ্রহ লই, আন্তরিকতা, মোহাব্বত লই আল্লাহু আকবর হইয়েরে সিজদা দিয়ো, দেহেদ্দে টাইলসত দিয়ে ফান, কিন্তু আমি আল্লায় কুদরতি কদমানি তোঁয়ার কফালর নিচে বিছাই দিয়ুম। ইন এনে লাগেদ্দে। সারা দুনিয়ায় হদ্দে ইবা টাইলসত সইদা দিয়ে। আল্লাহ হদ্দে, না, না, আঁর বন্দায় টাইলসত সিজদা ন দে, আঁর বন্দায় সিজদা দিয়ে দে আমার কুদরতি কদমত। সারা দুনিয়ায় হদ্দে ইবায় আল্লার হাঁছে মুনাজাত গরের, মসইদত বইয়েরে। আল্লাহ হদ্দে, নয়, নয়, তোঁয়ারা দেহদ্দে ইবা মসইদত বই থাইক্যে, আমি আল্লাহ হইদ্দে, আঁর বন্দা ইবা আঁর এমন হাঁছে আইগিয়ই দে, ইবা আঁর ঢাহদি বইয়েরে আঁত্তুন খুঁজেদ্দে, আঁই ইবায় যা খুঁজের বেগ্গিন দিবাল্লা প্রস্তুত আছি। আল্লাহ হদ্দে, ও বন্দা, আগদি নিজর ভিতর এক্কান আন্তরিকতা, মায়া, মোহাব্বত সৃষ্টি গর। তত্তুন মারে ন দেইলে ফেট ফুরে, বাফরে ন দেইলে ফেট ফুরে, দীর্ঘদিন ফোয়া ন দেইলে ফেট ফুরে, মায় তরে ন বানাই, বাফে তরে ন বানাই, ফোয়ায় তরে ন বানাই। ও বন্দা, আঁল্লা কেন এক্কা গরি হনোদিন ফেট ন ফুরিলো? আঁই তরে নিজ কুদরতর হাতে বানাইয়ি দে নয় নে, ডেইলি 24,000 নিঃশ্বাস সরবরাহ গরিদ্দে নয় নে, রাতিয়া ঘুম যাইবার সতি পাহারাদারি গরি, নাকদি হানদি হষ্টদায়ক হনো জিনিস যেন ঢুকিত ন ফারে, আমি আল্লায় পাহারাদারি গরিদ্দে নয় নে। আল্লায় ডাক মারেদ্দে, ও বন্দা, সারা রাইত নাফরমানি গইল্যা, يا أيها الإنسان ما غرك بربك الكريم. ও যুবক, হন জিনিস্সানে তোঁয়ারে ঠেলিয়েরে লই যারগই দে? একামত দেদ্দে নয় নে ভাই, নামাজ চলেদ্দে নয় নে? হন জিনিস্সানে রাস্তা দি আঁডাইয়েরে তোঁয়ারে লই যারগই দে? কিয়ে ফাগল বানাই ফেলাইয়ে দে? এমন উগ্গুয়া দয়াময় রবত্তুন হন জিনিস্সানে তোঁয়ারে ধোঁকা দি ফেলাইল দে? আল্লাহ হদ্দে, ও বন্দা, সারা রাইট্টিয়া নাফরমানি গইল্যি, সারা রাইট্টিয়া মোবাইলর মইধ্যে অশ্লীলতা বেগ্গিন চালি, রাতিয়া যেত্তে ঘুম যাইবল্লা গেইয়স, আঁই যদি উগ্গুয়া পোকামাকড় যদি এরে, উগ্গুয়া হষ্টদায়ক পোকা যদি নাকদি ঢুকাই দি, হানদি ঢুকাই দি, তর শান্তি হদিন বেগ্গিন যাইবোই দে নয় নে? কিন্তু আমি আল্লাহ পাক পরওয়ারদেগারে আলম ফেরেশতা অলরে ডাক মারির, ও আমার ফেরেশতা, খবরদার, আঁর বন্দা সারা রাইত নাফরমানি গইল্যো, খবরদার, ইবা আঁর বন্দা, ইবা আঁর সুয়াইগ্যা নবীর উম্মত, খবরদার, ইবার ডিউটি তোঁয়ারা মিস ন গরিবা, রাতিয়া ইবারে পাহারাদারি গরো, হনো মুশা যেন নাকদি ন ঢুকে, হানদি ন ঢুকে, গালদি ন ঢুকে। আল্লাহ হদ্দে, ও বন্দা, তুই নাফরমানি গইল্যি, আঁই তরে ফেরেশতা দিয়েরে পাহারাদারি গইল্যাম। আল্লাহ হদ্দে, ও বন্দা, সারা রাইত তুই গান বাজানা চালি, আঁই চাইলে উগ্গুয়া নিয়াস আটকাইয়েরে তরে দুনিয়াত্তুন লই যাই গইত্তে ফাইত্তাম, কিন্তু না, ফেরেশতা অলে আইয়েরে আঁরে হদ্দে, ও আল্লাহ, অনর বন্দা ইবা হাটহাজারী এলাকার অমুক জাগাত মইধ্যে নাফরমানি গরি গিয়ে, গুনা লেহি ফেলাই। আল্লায় বলে হইবো দে, না, না, ইত্তার ন লেহিস। আঁর বন্দা ইবা হয়তো শয়তানি ওয়াসওয়াসা ধোঁকাত ফরিয়েরে গরি গিয়ে দে, ইত্তার ন লেইক্যো। কিয়া? সামনে এশারর নামাজর ফরে ইবায় তওবা গরি ফেলাইলে, আবার লাইক্কো দে ইন বুঝাই দিয়া ন ফরের নে? আল্লায় বলে ফেরেশতা অলরে হয় দে ইত্তান ন লাইক্কো, ইন আবার বুঝাই দিয়া ন ফরের নে? এশার অক্তর মইধ্যে বন্দা ইবা ন আইয়ে, ফেরেশতা অলে বলে আবার ডাক মারে, ফরওয়ারদেগারে আলম, এশার অক্ত যারগই দে তো ইবা খেলাত্তু ন উডের, ইবা মোবাইল ন ছাড়ের, ছক্কা খেলা ন এরের, ইবা ন আইয়ের তো। আল্লায় হদ্দে আরো অপেক্ষা গরো, আরো অপেক্ষা গরো। অইত্তারে ফজর অক্তত আইবো, নইলে জোহর অক্তত আইবো। এন গইত্তে গইত্তে এক্কান গুনার ফিছে 16 ঘন্টা ফইয্যন্ত অপেক্ষা গরাই। গুনা বলে আল্লায় লেইখতে ন দে দে। কিয়ল্লাই? বন্দার ফতি আল্লার বেশি দয়া, বন্দার ফতি আল্লার বেশি মহব্বত। মায়ে ফোয়ারে যেদ্দুর দে ইত্তারে, তার চাইয়ে কুটি গুণ বেশি আল্লায় বন্দারে মহব্বত গরে। তার চাইয়ে কুটি গুণ বেশি। তে আঁরার এবাদত তোয়াদ্দে না আল্লায়, আঁরাত্তুন এক্কা গরি এইল্লা মহব্বত ইয়ান লাগিবো। আল্লার লগে এক্কারে ফুরানি লাগিবো, মহব্বত ইয়ান লাগিবো। ইয়ান কেনগরি আইবো দে? ইন আইয়ে দে সিনাত্তুন সিনাত। কিতাবত ন। কিতাবত্তুন আইয়ে দে এলম। কিতাবত্তুন ফাইদে মানুষ অলে এলম। আর কিতাবওয়ালাত্তুন ফাইদে মহব্বত। এই এলম এবং মহব্বত দুনিয়ান যদি একসাথে অয়, ইবারে হয় দে আলেম বিল্লাহ। শুধু এলম আছে, মহব্বত নাই, ইবারে হয় দে আলেম বিকিতাবিল্লাহ। আল্লার হাঁছে দোয়া গরো গই, আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে আলেম বিকিতাবিল্লার পাশাপাশি আলেম বিল্লাহ হিসাবে কবুল গরক, বেগ্গুনে হন আমিন। আল্লার হাঁছে দোয়া গরো, ও আল্লাহ, আঁত্তুন মাল্লাই যেন ফেট ফুরে, বাফল্লাই যেন ফেট ফুরে, নিজর সন্তানল্লাই যেভাবে এক্কান আন্তরিকতা, মায়া মমতা আছে, আল্লাহ, অনল্লাইও এইল্লা এক্কান মহব্বত, অনল্লাইও এইল্লা এক্কান আন্তরিকতা, অনর মহব্বতর কিছু অংশ আঁর অন্তরর মইধ্যে দান গরন। নমাজ ন ফইল্লে যেন আঁত্তুন ঘুমে ন ধরে, তেলাওয়াত ন গইল্লে যেন নাস্তা খাইতো মনে ন হয়, এইল্লা এক্কান আন্তরিকতা, মায়া মমতা আমি বন্দার দিলর মইধ্যে ও আল্লাহ অনে ফয়দা গরি দঅ। এন গরি গরি আল্লার হাঁছে হাঁদো গই, আল্লাত্তুন খুঁজিয়েরে লঅ গই। ই যারে তারে ন দে, যেতে ন ফায়, আর ইনে বেশি জাগাও বাঁচে, মানুষও বাঁচে। ইন যদি ফাইদে অয়, হডে রবার বাগানর ভিতর মৌলানা সিদ্দিক আহমদ সাব রহমতুল্লাহি আলাই, নারুফুরি হুজুরর সিনাত্তুন ইবায় এলম ইনর ভাগ ফাই ফেলাইয়ে, মহব্বতর ভাগ। ইন যদি ফাইদে অয়, হাটহাজারীর মৌলানা জমিরুদ্দিন সাব, রশিদ আহমদ গঙ্গুহির সিনাত্তুন ইবার সিনাত মইধ্যে ট্রান্সফার অইয়ে। মৌলানা জমিরুদ্দিন সাব রহমতুল্লাহি আলাইর সিনাত্তুন মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইর হাঁছে ট্রান্সফার অইয়ে। মুফতি আজিজুল হকর সিনাত্তুন মৌলানা আলী আহমদ বোয়ালভীর হাঁছে ট্রান্সফার অইয়ে। সুলতান আহমদ নানুপুরীর হাঁছে ট্রান্সফার অইয়ে। হারুন বাবুনগরীর হাঁছে ট্রান্সফার অইয়ে। ইন কিতাবত্তুন ফাইদে নয়, কিতাবওয়ালাত্তুন ফাইদে। ইন কিতাব দিয়েরে ফাইদে নয়, ইন আল্লাহওয়ালার সোহবতত যাইয়েরে এক সিনাত্তুন আরেক সিনার মইধ্যে ট্রান্সফার অয় দে। ایک سینہ بہ سینہ ہے، ایک خانہ بہ خانہ ہے۔ ঘরত যেভাবে এক্কানত আগুন ধইল্লে আগুন ইয়ান ঝাপ মারি আরেক ঘরর মইধ্যে লাগি যাগই, ইয়ো যদি এই আল্লার এশক মহব্বতর আগুন হনো আল্লাহওয়ালার সিনার মইধ্যে যদি এরে অন্তরত যদি এক্কা গরি আগুন জ্বইল্লে দে অয়, ইবার জ্বলানিয়ে সারা দুনিয়ার মইধ্যে এশক মারেফতর আগুন জ্বলে। ইন অইলদে জিনিস সিস্টেম অইয়ে দে এইল্লা। এই ছাড়া নিজর আত্মশুদ্ধি এসলাহল্লাই দ্বিতীয় আর হনো ফথ নেই। আর কি বেগ্গিন লৌকিকতা। এখলাস হডে আছে? কুরআন শরীফত, আচ্ছা, এখলাস মানে কি? এখলাস সুরা মা? না। কুরআন শরীফত যত সুরা আছে, সমস্ত সুরাত, সুরার নামল্লাই উদ্দু সুরার ভিতর হনো উগ্গা শব্দ আছে? বকরা, أن تذبحوا بقرة, آل عمران, وآل عمران على العالمين, নিসা, واتقوا الله الذي تساءلون به والأرحام, خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء, মায়েদা, أنزل علينا مائدة من السماء, আনআম, وقالوا هذه أنعام, আরাফ, ونادى أصحاب الأعراف رجالا, সমস্ত সুরার মইধ্যে সুরার নাম যিবা করণ গরিগিয়ে, শব্দ ইবা এডে আছে, কিন্তু সুরায়ে এখলাস ইবা ফরো চাই, قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد। এখলাস আছে নে? শব্দ আছে নি বে? আঁত্তুন এখলাস আছে? আঁই নাম ন দেদে ন যাইতি ন নে? এই, আঁর নাম ইয়ান আগদি ন দেদে আঁই ওয়াজ গইত্তে ন যাইতি ন নে? তো আঁই এখলাসর ওয়াজ গইত্তে? যা কিছু আছে বর্তমান, অধিকাংশ অইয়্যে দে লৌকিকতা। আল্লার রেজামন্দি, আল্লার সন্তুষ্টি মানুষ বাদ দি, বন্দার সন্তুষ্টির ফিছে লাগি। ইবা অইয়্যে দে সবচেয়ে বড় রোগ, সবচেয়ে বড় রোগ। এই রোগত্তুন বাঁচিবার একমাত্র ওষুধ অইয়্যে দে, যারা আছে, যে টাইমত যুন আছে, উনর সোহবতত, উনর বৈঠকত, উনর মজলিসত যাইয়েরে নিজরে নিজে চোখ হাডিয়েরে নিজরে নিজে কিছু সবক প্রশ্ন গরো। প্রশ্ন উনর উত্তর তুও অনে, দেইবা অনে, এক প্রশ্নর উত্তর তুয়াইতে তুয়াইতে অনত্তুন কবরর ফারত ফইয্যন্ত ফোঁছিবেন। শুধু উগ্গা প্রশ্নর উত্তর তুও। এই আল্লার বান্দা, আল্লার হাঁছে কি জোয়াব দিবি? এই প্রশ্ন ইবা নিজরে গরো। দেইবা অনে, রাতি অনরে ঘুম যাইতে ন দিবো উত্তর তুয়াইবার লাই। মানুষর হক দেইলে, বন্দার হক দেইলে বিষাক্ত সাপ দেইক্কন ফান লাইবো। ভাইয়র হক দেইলে বইনর হক ইন তাড়াতাড়ি দি ফেলানি আইবো। শুধু উগ্গা প্রশ্নর উত্তর, ইবা অইয়্যে দে, ও বন্দা, আল্লার হাঁছে কি জোয়াব দিবা? এই জবাবদিহিতার ভয়, ইয়ান যেতদিন ফইয্যন্ত আঁর ভিতর ন আইবো, অনর ভিতর ন আইবো, সমস্ত উম্মতে মুসলিমার ভিতর এই ভয় ইয়ান ন আইবো, দুনিয়াত হনো কিছু গরিয়েরে অনে শান্তি ফাইতান নয়, দিন অইতো নয়, দুনিয়া অইতো নয়। সব কিছুর মূল টার্গেট অইয়্যে দে, আল্লাহ হদ্দে, أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون। ও বন্দা, টার্গেটবিহীন, উদ্দেশ্য ছাড়া অনর্থক খেলাধুলা হাইবার লাই তোঁয়ারে আঁই বানাইয়্যি দে নয়। তোঁয়ারে বানানির ফিছনে আমি আল্লার মহৎ এক উদ্যোগ আছে, টার্গেট আছে। ইয়ান অইয়্যে দে, ও বন্দা, দুনিয়ার মইধ্যে তাহিয়েরে আমি আল্লার রেজামন্দি সন্তুষ্টি, আঁই আল্লারে রাজি গরি দুনিয়াত্তুন আইত ফারো নে চঅ। মিত্যুর বিছানত যেঁত্তে আইবা, আমার ফেরেশতা অল যাইয়েরে তোঁয়ারে ডাক মারিবো, يا أيتها النفس المطمئنة، ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي। ও বন্দা, আঁরে যেঁত্তে রাজি গরিয়েরে আইবা, তুঁই যেঁত্তে মিত্যুর বিছানর মইধ্যে আইবা, ফেরেশতা অলে তোঁয়ারে ডাক মারি মারিয়েরে জন্নতর সুসংবাদ মিত্যুর বিছানত দান গরিবো। সুবহানাল্লাহ। মানুষত্তুন আর কিছু ফঅনা আছে নে? দুনিয়ার মইধ্যে আর কিছু লাইবো না? মিত্যুর বিছানত যদি ফেরেশতা অল আইয়েরে যদি জন্নতর সুসংবাদ দেদ্দে অয়, তো ইয়াত্তুন বড় ফাওনা মানুষল্লা আর কি অইত্তারে? হন না, আর কি অইত্তারে? ইয়াত্তুন বড় ফাওনা আর কিছু অইত্তারে না? ইয়াত আঁরা গরি দেখি, আঁরা দিন্ন টিয়া, যৌবনকাল, 30, 40, 45, 50, 55, 60 বছর, 65 বছর, যার গুয়াই যত গরা ফরে, অইন্যায় যত গরা ফরে, বেগ্গিন ইচ্ছাকৃতভাবে গরি, 75 যেঁত্তে ফারাইয়্যে, এবার হয় দে, ইমান সালামতে যাইত্তারি ফান দোয়া গরিস। তুই যাবি কেন গরি? তুই যে ভাইয়র হক কেন বুঝাই ন দস? বইনর হক বুঝাই ন দস? ইমান সালামতে হড়ে যদ্দে? মানুষর হক মারি। এতল্লাই প্রত্যেকজনে দোয়াও গরো, চেষ্টাও গরো, আল্লাহ আঁরা বেগ্গুনরে আহালুল্লাহ অলর মজলিসত বৈঠকত বই আত্মশুদ্ধি, নিজর এসলাহ সংশোধন এবং দুনিয়াত যে আল্লায় ফাটাইয়্যে, কিয়ল্লা ফাটাইয়্যে, এই প্রশ্ন ইবার উত্তর তুয়াই আল্লার সন্তুষ্টি অর্জন গরি যাইবার তৌফিক দান গরুক। আমিন হন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.